พี่น้อง จากกระแสหมอลำเสียงอีสานนกน้อยอุไรพร ตอนแรกไปแสดงทางภาคเหนือเนาะ ก็ถูกเพจทางภาคเหนือกล่าวหาคุณแม่ว่าเสียงอีสานเบี้ยวงาน เสียงอีสานเบี้ยวงาน วันนี้คุณแม่ก็มาโต้กลับว่าเสียงอีสานไม่ได้เบี้ยวงานนะ แต่ผู้จัดน่ะเบี้ยวค่าจ้างหมอลำ ไปแสดงภาคเหนือหลายงานแล้ว จ่ายมาลิดมาลอยกระปิดกระปอย ดินพอกมาหางหมูมาเรื่อยๆ งานสุดท้ายจ่ายแค่แสนเดียว รวมเบ็ดเสร็จเป็นหนี้คุณแม่เกือบล้าน พะนะว่านั่นน่ะ สรุปแล้วคือผู้จัดเอาหมอลำไปปิดวิก แล้วบัดนี้ค้างค่าหมอลำ พี่น้องเอ๋ย หลายคนก็ให้เข้าไปให้กำลังใจเซฟอีแม่นกน้อย บัดนี้บอยศิริชัยก็เข้ามาเว้า บัดนี้พี่น้อง หลังจากบอยเว้า นกพงศกรเว้าต่อ บอยเว้าจังซี่ล่ะ ในฐานะผู้นำเดินสายแล้วก็อยากให้ทีมงานได้ต่อเนื่อง จนบางครั้งต้องเสี่ยงกับการจะรับงานวิกของผู้จัด ช่วงนี้ไม่ง่ายเลย ผู้จัดต้องเช็คหมอลำ หมอลำก็ต้องเช็คผู้จัด คู่กรณี คู่ธุรกิจทุกฝ่ายต้องได้ประโยชน์ร่วมกัน แต่ละงานต้องชั่งน้ำหนักและระวังตัว ถ้าไม่ชัวร์ก็เจ็บตัวทุกคน ว่าซั่น กำลังใจให้แม่นก ผมเองก็เคยโดน ปีที่แล้วนะ เขาบ่จ่ายหนึ่งงาน แล้วก็เป็นผู้จัดที่นับถือกันพร้อม พะนะว่าต้องเช็คกันให้ดีทั้งหมอลำและผู้จัด เอาหมอลำคณะนี่ไป เจ้าเป็นตาได้กำไร เป็นทุนได้ฮ้อนบ่ ผู้จัดก็ต้องชั่งน้ำหนัก หมอลำก็ต้องชั่งผู้จัด บักจัดบักนี่มันเคยเป็นติดหนี้ติดสินผู้ใดบ่ มันเคยมีกรณีกับผู้ใดบ่ ซัวบ่ เอามันจ้างเขาไป มันสิจ่ายเงินเขาบ่ ต่างคนต้องต่างเช็คกัน ว่าซั่น บอยศิริชัยว่า พี่น้องเอ๋ย เพราะว่ามันเสี่ยง งานผู้จัดนี่เสี่ยง บัดนี้นกพงศกรก็เลยมาแชร์โพสต์ของบอย แล้วก็เขียนว่า เข้าใจนกยังครับว่าทำไมหนี้เยอะ ตั้งแต่ตั้งวงมาจนงาน 200 หนี้บ่เบิดจักเทื่อ เพราะเหตุผลนี่ละ เพราะว่าพาลูกน้องออกวิก 70-30 ก็บ่เคยว่าสิได้เลยเด้ครับ คนบ่ถึง 2,500 อย่างต่ำนี่ อย่าหวังว่าสิพอค่าใช้จ่าย บางเครื่องนี่ต้องลงเอง จ่ายเอง ค่าใช้จ่าย ค่าสถานที่ ค่าตำรวจสูงมาก พะนะว่านั่นนะ ย้อนอยากให้ลูกวงได้ทำงานมีรายได้บ่ขาดมือ ถึงสิถืกโกง ถืกเบี้ยว ขาดทุน ผมก็จ่ายลูกวงผมเต็มทุกบาท บ่เคยจ่ายครึ่ง เพราะว่าเขามาทำงาน ทำทุกปีในช่วงที่งานบ่หนา งานบ่หนานี่ทำทุกปี ออกปีนะ แล้วทุกๆฤดูกาลก็โดนเลยครับ ผู้จัดบางรายบ่จ่ายเงิน เพิ่นว่าเพิ่นขาดทุน ก็เห็นใจกันไปเห็นใจกันมา บัดสุดท้ายผู้สิตุยแม่นเฮา ผู้สิตุยแม่นเฮา ส่งกำลังใจให้แม่นก ส่งกำลังใจให้น้องแป้งเด้อ หลายถืกคือกัน นกพงศกรก็ได้ พี่น้องเอ๋ย คนบ่ถึง 2,500 อย่าคิดว่าสิพอค่าใช้จ่าย พะนะว่านั่นนะ ลางเทื่อผู้จัดเขาก็บอกว่าขาดทุน ก็เห็นใจกัน เห็นใจผู้จัด เห็นใจกันไป เห็นใจมา ผู้สิตุยแม่นนกพงศกร ก็เลยเป็นหนี้บ่เซาจักเทื่อ ว่าซั่นละว่านั่นนะ นั่นละพี่น้องเอ๋ย หลายคนก็ออกมาให้ความเห็นเนาะว่า โอ้ย งานจัดมันเสี่ยง งานจัดมันเสี่ยง คันสิไปปิดวิกอีหลี น่าสิได้เงินจากผู้จัดก่อน คันบ่ได้เงินจากผู้จัดอย่าแสดง พะนะว่านั่นน่ะ โอ้ย ตั้งแต่กี้บอสโจลาวว่าฮี่คือกันเด้อ ถ้าบ่จ่ายเงินมาลาวบ่แสดง เพราะว่าลาวก็เคยถืกหลายงานคือกัน พะนะว่านั่นน่ะ บางงานลาวมันขาดทุนเนาะ เขาก็บ่ได้จ่าย เขาจ่ายบ่พอแน่ จ่ายบ่ครบแน่ แล้วบ่คิดฮอดตอนงานเจ้าของได้กำไรเป็นล้านเนาะเฮ้ย ก็สิเอาแต่งานได้กำไร งานขาดทุนก็สิบ่หวังหลุบทุน การจะไปเป็นผู้จัด เราต้องกล้าเสี่ยง กล้าได้กล้าเสียนะ ต้องมีเงินรองพอสมควร ไม่ใช่ว่าจะไปหวังน้ำบ่อหน้านะ ผู้จัดนี่ต้องถือว่าตัวเองในเสี่ยง เสี่ยงที่จะได้ทั้งกำไร จะได้ทั้งขาดทุน คันบ่กล้าเสี่ยงอย่าไปเป็นผู้จัด ผู้สิตายแม่นหมอลำบัดนี้เนี่ย เขาบ่มีเงินจ่ายลูกน้อง ลูกน้องก็หาอยู่หากิน เห็นใจทุกกำทุกฝ่าย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ